హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం టాప్ క్వాలిటీ యూరోపియన్ లైన్ డాబర్మన్ పప్పీస్ అనేవి అమ్మకానికైతే తీసుకురావడం జరిగింది. ఈ పప్పీస్ అనేవి మేల్ అండ్ ఫిమేల్ అవైలబుల్ ఉన్నవి. పప్పీస్కి సంబంధించిన డివార్మింగ్ అనేది మరియు ఫస్ట్ వ్యాక్సినేషన్ అనేది కంప్లీట్ అయింది. టాప్ క్వాలిటీకి సంబంధించిన డాబర్మన్ పప్పీస్ 100% బ్రీడ్ గ్యారంటీ. అంతేకాకుండా పప్పీని ట్రాన్స్పోర్టేషన్ అనేది చేసే ముందు ఆ పప్పీ యొక్క హెల్త్ చెకప్ చేసి హెల్త్ మొత్తం మంచిగా ఉంటేనే ట్రాన్స్పోర్టేషన్ అనేది ప్రొవైడ్ చేస్తారు. ఇక ట్రాన్స్పోర్టేషన్ ఏపీ మరియు తెలంగాణ ఈ 2 స్టేట్స్కి ప్రొవైడ్ చేస్తారు. ఇక పప్పీస్ ఉన్న లొకేషన్ అనేది హైదరాబాద్. అంతేకాకుండా వీళ్ళ దగ్గర సంవత్సరంలో 365 డేస్ జర్మన్ షెపర్డ్ పప్పీస్ మరియు డాబర్మన్ పప్పీస్ అనేవి అమ్మకానికైతే ఉంటవి. ఇక పప్పీస్ యొక్క ప్రైస్ అనేది కస్టమర్ కాల్ చేసినప్పుడు మేమే చెప్తామన్నా, చాలా తక్కువ ప్రైస్కే రీజనబుల్ ప్రైస్కే ఈ పప్పీస్ అనేవి అమ్మకానికైతే ఉన్నవి అని అయితే చెప్పడం జరిగింది. ఇక పూర్తి వివరాల కోసం ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. డైరెక్ట్గా ఓనర్కి కాల్ చేయండి, పప్పీస్ని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.